వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు మసాలా టీ ఎలా చేయాలో చూపిస్తానండి. దానికి ఏమేమి పొడి కొట్టుకోవాలో నేను చూపిస్తున్నాను. ఇప్పుడు చూడండి, స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని దాంట్లో చూడండి ప్యాన్ వేడైంది. కొంచెం చెక్క అండి, మీకు మెజర్మెంట్స్ పర్ఫెక్ట్ ఇంతే వేయాలని లేదండి, కొంచెం అటు ఇటుగా అయినా ఏం ప్రాబ్లం లేదండి. యాలకులు ఎక్కువ వేసుకుంటే ఎక్కువ ఫ్లేవర్ వస్తుంది, ఘాటు ఎక్కువ, ఇదే సరిపోతుందండి. చూడండి, కొంచెం చెక్క, ఒక 10-12 లవంగాలు, ఒక స్పూన్ ధనియాలు ఎందుకంటే అండి, మామూలుగా అయితే చెప్తాను చూడండి, ధనియాలు, మిరియాలండి కొంచెం. ఇది డ్రై జింజర్ అండి, సొంటి ఉంటే దాంట్లో మీకు వేసి పౌడర్ చేసేదాన్ని. నేను పౌడర్ కొట్టి పెట్టుకున్నాను సొంటి, అది చూపించాను. ఇవన్నీ కలిపి పౌడర్ చేసి పెట్టుకున్నానండి, అది వేస్తానండి, మీరు పెట్టుకోండి. అట్లానే పౌడర్ చేసి పెట్టుకోవాలి. దాంట్లో పచ్చి అల్లం కూడా కొంచెం కొట్టేస్తాను అనమాట అండి. చూడండి, ఒక గ్లాస్ వాటర్ బాయిల్ చేసేస్తున్నాను. వేడైన తర్వాత అది చూడండి, ఒక హాఫ్ స్పూన్ వేసానండి ఈ పౌడర్. ఇదంతా కలిపి పౌడర్ చేసుకున్నాను. ఇదేమో 1/2 స్పూన్ డ్రై జింజర్ అండి, అదే సొంటి అంటాం కదా, సొంటి టీ పౌడర్ అండి. మీరు ఎట్లాంటి టీ పౌడర్ పెట్టుకున్నా కానీ ఈ మసాలాతో చేసుకుంటే టీ చాలా టేస్ట్గా ఉంటుందండి. అంటే ఫుల్ స్పూన్ ఒకటే అన్నట్లు వేసాను కదా టీ పౌడర్ ఎక్కువ వేసుకొని ఈ మసాలా పెట్టి చాలా బాగుంటుందండి. టీ అంటే కొంచెం వాటర్ ఎక్కువే పడతాయి కదండి, కాఫీ అంటే చిక్కగా ఉండాలి కదా, టీ అంటే ఇట్లానే బాగుంటుందండి. ఇది కరోనా టైం కదా, గొంతు అది ఇన్ఫెక్షన్స్, నొప్పి కానీ గొంతుకి సంబంధించిన ఇన్ఫెక్షన్స్ రాకుండా చాలా బాగుంటుందండి. చూడండి, ఒక గ్లాస్ పోసాను కదా, ఇప్పుడు హాఫ్ గ్లాస్ అయ్యే వరకు బాయిల్ చేసుకున్నాను. మీకు చూపించడానికి మళ్ళీ సపరేట్ చేశాను అనమాట. మళ్ళీ దాంట్లో పోసేసి 1.5 గ్లాస్ పాలు పోసానండి. మీ టేస్ట్ తగ్గట్టు పాలు చిక్కగా ఇష్టపడే వాళ్ళు కొంచెం పాలు ఎక్కువ పోసుకోవచ్చండి. సరిపడా షుగర్ అండి. మీరు ఇది పెట్టుకొని ట్రై చేస్తాండి, మళ్ళీ మీరు మసాలా టీ అని బయట కొనాల్సిన పని ఉండదు. ఆ టేస్ట్ కూడా మీకు నచ్చదండి యాక్చువల్గా. అది ధనియాలు ఎందుకు వేసానంటే అండి, ధనియాలు చలవను బాగా గొంతు నొప్పి అది ఉన్నప్పుడు కొంచెం తగ్గుతుందండి, నొప్పి అది బాగా తగ్గుతుంది. అందుకని ధనియాలు వేసి నేను ట్రై చేశాను కాబట్టి మీకు చెప్తున్నాను, చాలా బాగుందండి. మీరు కూడా ఇట్లానే ట్రై చేసి బిస్కెట్స్లో కానీ ఎట్లయినా కానీ టీ చాలా బాగుంటుందండి, మీరు ట్రై చేయండి. ఇది పౌడర్ స్టోర్ చేసి పెట్టుకుంటే ఎప్పుడైనా బాగా ఇట్లా డైరెక్ట్గా వాడుకోవచ్చండి. మీరు ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ రూపంలో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్.